สวัสดีครับผม ยายศิลป์กินแซ่บครับผม ดำเนินรายการโดยโจแชนแนลนะจ๊ะ นะจ๊ะ มื้อนี้ครับ เหมือนเดิมครับ กับข้าวเมนู กับข้าวเช้าครับ ก็มีครับ นี่ครับ แกงเห็ดครับผม แล้วก็แกงเห็ดนี่หยังแน่นี่ แกงเห็ดรวมมิตร แกงเห็ดรวมมิตร มีเห็ดไอ้หน้ามุ่มหน้าเมา แล้วก็ หน้างัว หน้างัว แดง เห็ดแดงครับผม สามสี่อย่างไป พี่เคยไปเก็บ ย่าง เก็บมื้อเช้าครับ แล้วก็มีปลาแดกบองครับ ปลาแดกบองนี่ ย่างเห็ดไข่ เฮ็ดปลาแดกโตเด้อ หมู่ผมเฮ็ดเป็นปลาแดกโตก็คือบ่ได้สับครับ บ่สับ บ่สับ แล้วก็มีลวกผักอีหยังบุ้ยแม่เก็บมา ผักขม อ๋อ ลวกผักขม เก็บมากินกับปลาแดกบองครับ นี่ก็จี่เห็ดครับ จี่เห็ด ย่างเห็ดไข่ ปิ้งเห็ด ปิ้งเห็ดไข่ แล้วก็สิมีจิ่งหรีดครับ แมงจีซอน แล้วก็ต้มผัก ไอ้ต้มบักแข้ง เขียวพวง เขียวพวง ครับผม โอเคครับ กับข้าวเช้าครับผม มา มา แซ่บๆ นำกันครับผม กินข้าวแล้ว บาด มาเด้อ มากินข้าวนำยายเด้อ ครับ กินข้าวนำช่องยายศิลป์กินแซ่บเนาะ สวยแล้ว สวยแล้ว โอเค เดี๋ยวเห็ดออกหลายๆ สิไปเก็บเห็ด ยุ่ยยับเขาอีกเนี่ย เขาเจ้าสิถามหาเจ้าอีกละ เก็บเห็ดพอไหมเบิ่ง ไปนั่งกลางผ้าโลดนะ ออกหลายๆ ก่อน ตอนนี้เห็ดทันได้ออกหลายบ่ครับ ยัง ยังบ่ทันออกหลาย อ๋อ ว่างเขาแล้วออกได้หลาย โอเคครับ มากินข้าวเช้ากับไอ้โต้กับยายศิลป์กินแซ่บ ทอด ใส่น้ำปลาหน่อยไหม ว่าจำน้ำปลามากกว่า เอา อีหยัง เชฟจำน้ำปลาเอา เบิ่งหวีกล้วยครับ โอ้ย จะแม่นงามคักนี่ กล้วย งามอีหลี อีแม่ได้มามื้อเช้า หลวงพ่อให้ไปวัด บ่เอาอีกตัวกับปลา บ่ ขมปาก กินแล้วขม ปลาแดกโตนี่ มันถ้าว่าเฮ็ดกินปลาแดกบอง เฮ็ดปลาแดกโตครับ ผมก็เงิน ใส่นี่น้ำปลา บ่ค่อยจ้ำเอา อ๋อ ปลาแดกโตมันก็แซ่บสิตัวนึงเนาะ แฟนคลับบอกได้สิกินข้าวหลายๆ เด้อ มา อ้วนอยู่ รักษาสุขภาพนำ อ้วน คนบอกได้ที่หาเนี่ยอ้วน ครับ แกงเห็ดเถา ได้แต่เห็ดเถามามื้อเช้า งงอยู่ เห็ดดอกเถาๆ ดอกหนึ่ง เป็นตาแซ่บคือหยัง ดอกใหญ่ ไปสามนี่เนาะ อื้อหือ มากินข้าว รสชาติ ได้กินข้าว กินข้าวเด้อพี่น้อง กินนี่ดอก มาเด้อ มาเด้อ ลุงปอนไปเฮ็ดงาน ไปเฮ็ดงาน ไปเฮ็ดงาน พี่เห็นครับ ทุกอย่าง ไอ้ไข่ ไอ้ไข่ทอด น้ำปลา ไอ้กินข้าวเพียงบ่หยังอยู่ปุ่นนะ อยู่ไส ไอ้กินข้าว กินข้าวมา มากินข้าวนี่ โอ้ย คิดเนี่ย มาถ่ายรูปนำกันนี่ ถ่ายรูปเนี่ย นั่นสิ เออ แซ่บอยู่ครับ แกงเห็ดนี่ กินแล้ว นี่ปิ้งเห็ดไข่ ไปเลยเห็ดอะไร เห็ดตะไคร้บ่ เออ แล้วเผาไปแล้ว ไอ้หยัง มันออกแล้วบ่ เมื่อวานได้แต่อันนมๆ มื้อนี้ได้แต่อันเฒ่าๆ ขึ้นเช้าสิไปอีกนี่นะ โอ้ย เห็ดก็ออกไป บ่ ได้เห็ดก้อดอกเดียว เฒ่าๆ นั่นน่ะ เพราะว่าเห็ดไข่เห็ดจีมันอยู่ มื้อเช้าสิไปอยู่เลย คันมันแดดออกมันสิออกอยู่เลยเห็ด เออ คันมันแดดนี่มันสิออกเลยเห็ดก้อ นี่มันบ่แรงซื่อๆ คันมันแรง อร่อยมากเลย มาแล้ว มาแล้ว ไปยกกี่ยำให้เขา เขาก็ขายของเขา ฮะ เขาก็ขาย ยกเขาเนี่ย เขาปูกระเบื้องบ่ห้องนอนเขานม ฮะ ปูกระเบื้อง ปูกระเบื้องคนเดียวเราก็บ่หลายหรอกเนี่ย กระเบื้องมันต้องปูเลย นอน กระเบื้องเขาปู ก็มันจะบาดมือเนี่ย 100 กว่าบาท มันบ่หลายหรอก มันบ่หลายหรอก ป้อมเนี่ยมันนอน คันแล้วมันนอน ปูกระเบื้องเลย มันยังสามกล่องอย่างนี้ ยังสามกล่อง โอ้ย แม่งว่า โอ้ มันใส่ไอ้นี่ สังกะสีใส ย่านเขาปันเนี่ยว่ะ ย่านรู้ ตอนแดดออกมันร้อนดิ มันร้อนแล้วเนาะ แผ่นใสเนาะ โอ้โห แบบอบผิว กินแล้ว เขาอะไร ต้องมาหาคำไปไหน โอ้ย มาฮอดหมู่บ้าน ประมาณพ่อ 2 ทุ่ม แมงดาบ่ได้บ่ แมงดา บ่มี ปกติมันมีแต่แมงดา เออ ไป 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 บ่มีหรอก ว่าไปล่วงเขาให้เจ้าที่บ่ให้เขา ว่างานว่าให้เขาแล้วว่าบ่ฮอดที่ได้ไกล บ่พ่อบ่มี ไก่มันเป็นไปทั่วแหละ ไก่ ยังพ่อบ่มีเลยไก่ก็ได้ หม่องใดเฮาหวงเขาดีๆ โอ้ย อยู่เขาไม่ได้ ยังพ่อบ่มี ลวงไปเรื่อย ไก่สิได้วางได้ไป บ่ไหวไง จัดสวนน่ะบ่กล้าไปให้เขายกร่องนี่ ว่าเป็นดีใจว่ะ ข้อยเงิด ข้อยเงิดว่าผู้ใดมาลักไถป่ามันข้อย ไถสวนข้อย เอาอยู่ตรงไหนข้อย ไถไปไถเลย เอา บ่ฮู้ไอ้ว่าถามเขา มันมีกับเอานั่นก็บ่ฮู้เรื่องอยู่ เขาไปลองไปบ้าน บ่ไถ เอามันสิไปลองจั่งใด เขาไถโพด มันบ่แม่นน้อยๆเด้ โพด 2 ไร่พุ้นเด้อยู่หั่น ไถแล้วแม่นก็บ่มาถามเอาไง ก็ไม่ไถเฮ็ดหยัง เอาก็ไถให้อย่างดี ข้อยก็เงิด ข้อยสิไปเก็บลำมันนี่บ่ มันไถถมเบิดเด้ ข้อยเอายางออกไป ข้อยเอาถิ่มไปซื่อๆ ก็สิไถได้แล้วก็สิ นี่ว่าเป็นดวงดีคักแล้วว่าซั่นดอก แม่น เป็นดวงดี เอา แม่นแล้ว ถาม มัน ข้อยบ่ได้ฮู้เด้อหรอก บ่ได้ฮู้ว่า เออ เขาบ่ได้บอก เออ บ่ได้บอก เว้ากับผู้อื่นข้อยก็บ่ได้เว้าไง เออ นี่ต้องบอกผมนี่ อันทางนี่ไปบอกผู้ซอยเขาหรอบ่ ฮะ เฮ็ดทางบอกผู้ซอยเขาหรอบ่ บ่ได้ไปบอกแล้ว แม่ยายน้อยมาสิไปบอกซ้ำผู้ซอยบอกกำนันพุ้นแหล้วเนาะ ก็เลยบอก เอาไปเที่ยว เจ้าจะ โอ้ย มันเฮ็ด เอาฟัง ผลก่อนเนาะ มันสิเป็นจั่งใด บอกหมู่บอกพวกเลย เจ้าฮู้จักแม่ยายน้อยดีเนาะ มันเป็นคนจั่งใดฮู้จัก เขาฮอดคนใหญ่ คนนี้บ่หลักการนี่ โอ้ย เจ้าบ่ว่ากันผิด บ่เล่าตอกเลยเด้ เล่าบ่ได้จงเด้ เฮ็ดอีหยังบ่ บ่ปรึกษา คันเล่าผิดน่ะ เล่าฮู้จักหลักการเนาะ เล่าลองเบิ่งเดียงเล่นกับเล่าเบิ่งเลย เฮ็ดก็เฮ็ด ได้ แม่นคนธรรมดาเด้ ยายน้อยคน ไอ้ทางนี่มันเป็นทางสาธารณะที่เป็นที่เขาก็บ่ได้ปรึกษาหมู่ ทางแต่เก่าน่ะมันมาฮอดสุดแค่หน้าตาเสี่ยง เออ แต่สมัยพ่อใหญ่กำนันสาเฮ็ดเป็นห้องเหนียงลงมาน่ะ จงสมัยกล้วย สุดแค่นั้น บ้านตะเลิดหั่นมันบ่มี ฮู้จักกันเบิดนั่นล่ะ เพิ่นสิไปเฮ็ดแบบจั่งใดบาดนี้ บาดนี้ทิดเสี่ยงก็ว่าปะลังอนุมัติให้เขา เขาก็ไปถม มันก็บ่เป็นหยังดอกครับ ทิดเสี่ยง โอ้ ปะลังอนุมัติ บ่เป็นหยัง ว่าผู้หญิงอยู่นี่ล่ะ แม่อนุมัติให้เขา แม่งเฮ็ดบ่คือ ถมบ่คือบาดนี้ก็ แต่ว่าถมก็สิถมตะเลิด คันเว้าเพิ่นผิด มันผิดอยู่ ถมตะเลิด เอาขยายออกกว้างเกินประมาณ เป็นที่เขาบ่ ภาษาไทย ทางแคบลงมา เจ้าเอารถหกล้อไปแล่นมันก็แม่น อ๋อ อันนี้ละก่อนเนาะบ้าน บาดนี้ มาขอตะพุด ตะพุดก็เข้าใจคนละอย่างเนาะ พวกซุมตะพุด ว่ามันเขาสิถมเอา ไปถมที่ผู้อื่นจั่งใดสิมาบอกเฮาออกไปเบิ่ง บอกออกไปเบิ่ง บอกออกไปเบิ่งก็บ่แม่นให้มายืนบอกกัน แม่ใหญ่มอนว่าขี่รถสาก เอิ้นบอกว่าไปเบิ่งนำกันเด้อ เขาสิเอาดินไปถม ขี่รถสากแล่นไปบ้านเลย เอา แม่ใหญ่มอนขึ้นคูต่ำๆ บ้านนี้ ข้อยไปหาเพิ่นแล้วก็ว่า เขาถมฮอดคูสาเขา เอ้า เพิ่นว่า ถมจั่งใดคือไปถมจั่งซั่น ให้เจ้าออกไปก่อน จั่งมีความเว้า เจ้าออกไปเบิ่งที่เจ้าก่อน ไป เพิ่นยังขึ้นมา เพิ่นยังพูดสิขึ้นคูอยู่ตั๊ว คือ แล้วเว้าบ่ผิดธรรมล่ะ สมมุติใส่ฮ้ายให้ เขาว่าเจ้าสิเอาหยังกับข้อยวะ ย่านไงเลย แฮ่งไปใหญ่เลย สงสัยเพิ่นยังพูดเมาเหล้าไปอยู่ เว้าบ่ดี แม่น จิตเจ้าของคือกันเด้อนี่ เว้าทางเขาบ่ดี แม่นแล้ว คันเว้าบ่ ใจเย็นๆ โลด ใจเย็นๆ โลด เฮาไป เฮาสิไปเว้าหยังกับตาไซ เว้าแล้วบ่แล้ว คันฮู้จักว่ามันผิดหลาย เฮาก็ต้องไปเว้าเลย ไปเว้าผิดโลด ไปปรึกษากับ ยอมรับว่าเฮ็ดผิดหลายเนาะ เออ กำนันให้ บ่ปากแล้วบ่ได้ กรรมการให้หยังไปเบิ่งเอาก็แล้ว มันผู้ใดอันใดมันเป็นจั่งใด ก็เว้ากัน ขอใส่กันหั่นตั๊ว ที่ผู้ใดก็ว่า แต่ว่าถืกตีข่อยมา ซื่อๆ เฉยๆ แล้ว แต่ว่าความผิดนั่น เขาผิดอีหลี เขาบ่ได้มาบอกมากล่าวเฮา ผิด เป็นไงก็ผิด เจ้าเฮ็ดตามลำพังใจบ่ได้ มันเป็นที่เจ้าของ ทางเก่ามันนั่น ขุดป่ายูคา เออ ขุดป่ายูคา มันเป็นเหมืองมาหั่น ตะกี้มันก็นาเจ้าเดียว นาแม่ใหญ่กำนันนั่น จงให้ซุมนั่นซื่อๆ เด้ ก็เส้นทางนั้นก็ของอันพ่อใหญ่กำนัน กำนันดาวซื้อเอานี่ก็ของอันแดนกับพ่อใหญ่อันเรื่องพ่อใหญ่ดึมนั่นก็ ลงไปฮอด บ่ทันฮอดเถียงพญาสายดอก มันก็สุดแค่นั้น เขาให้พวกซุมทางเที่ยว แม่น พวกนี้เที่ยว เขาให้ยังเฮ็ดทางลงไป ไปนำทางเก่าเด้ แค่นั้น ก็สุดแค่นั้น มันเอายัง มัดทางตัวแท้ มันคือบ่ กินเที่ยเดียว ต้องกินสองเที่ย คันมันมัดถมไปเลย มันคือบ่ไปถมบาดฮ่องเหนียง นี่ไง ว่ามันคือบ่มาถมฮ่องเหนียงจากหน้าพญาแก่นมานั่นเป็นฮ่องเหนียง หัวหน้าพญาดาว มันเป็นฮ่องเหนียงให้ควายเที่ยวเลยตะกี้ มาฮอดสาพญาพุทธนี่ล่ะ ฮอดนี่ล่ะ ฮอดหน้าพญาทอน ฮอดหน้าพญาทอน มันคือบ่ไปถมกัน มันดีอีหลีมันว่า นั่นแหละ แต่ทอนสองนั่นล่ะ ทอน มันไปถมอะไร อันนั้นตัวข้างเขา เขาเว้าหาอยู่ทางตัวนั้นก็เลย บ่ไปถม มัน เดี๋ยวเขามาหันเนาะ มาแต่งเอาใส่ตะปากเจ้าของบ้าน บ้านหม่องลงสิเกี่ยว หม่องเฮาเที่ยวบ้านนี่ สั้นทีวีบ่แม่นบ่ มันสิได้ดันบ่ ฮะ มีกล้วยบ่ บ่ แล้วลงน้ำ นะ หม่องเลี้ยวลงหน้าเฮานี่ บ่แม่นสั้นทีวีบ่ มันรถแล่นขึ้น มันสิขึ้นได้ มันบ่ไปดันดอก แม่นบ่ กินเลยเหรอ สั้นทีวี ข้อยสิโกยออกเบิดล่ะนะ บ่แม่นโกยออก มันให้มันมาโกยออกเลย โกยออกให้ มัน มันเขาเฮ็ดนั่น คือว่าก่อนหนูไงเราออก อันโตร่วมกันว่า เนี่ย สิอยากเที่ยวก็บ่อยากเที่ยว คันอยากเที่ยวน่ะ ให้โกยออกไป โกยไปถมบวกหม่องตุ้มลงก่อน ข้อยให้มันโยกไปถมเลย หม่องบวก แม่นอยู่ มันได้เอามาแล้วเนาะ ใครว่ามันจะ มันสิขนหนีไปไสแม่นบ่ล่ะ ข้อยเซ็งเลยว่าข้อยออกไม่เห็นนะ ดัดสันดานมันซื่อๆ ให้มัน เยอะมากเลย คันอยากเที่ยว คันบ่อยากเที่ยวก็แขกเล็ดขึ้นรถ ปิดด่านทางพุ้นรถ ก็ทำให้เที่ยว ก็ต้องพุ้นปิดด่านเลยว่าหน่อย เที่ยวทางเดียว ให้มันย่อพวกหม่องบ้านพวกมัน มันเก่ง เก่งหลายหมด เก่งก็คือว่า บ่ถามหน้าถามหลัง เอาตามใจเจ้าของ เฮ็ดแต่เจ้าของเนาะ บ่เบิ่ง บ่มาเอิ้นหมู่ออกเลยเนาะ ตามที่เจ้าของ โอ้ย ผิด คนนี่ยังไปมักโลภมักหลงครับ ชื่อวางได้ก่อน ใช่ พญาพุทธ พญามอนว่า พญาพุทธเอารถไปเที่ยว ขึ้นเป็นคู่มันเลี้ยวลงหน้าเพิ่นหม่องนั้น ไปจอดอยู่ต้นค้อนะ ไปพานมาเขียบเพิ่นโดนลูกเขยมันจมมาสั่นปุ๊บ ฟอดอยู่ จม แม่งเป็นฮอดทั้งโลกแล้วก็ว่า สุดยอด ขนาดเที่ยวก็บ่ใครได้เที่ยว ไปขอบักเขียบ บักเขียบงา บักเขียบมันลงมา คือมีแต่พูด